ดวงจิตดวงวิญญาณนี่หลายแฮงตั๊ว ถ้าเฮาแนมเห็นนี่เป็นส่วนๆ อยู่ตอนนี้ นี่ยามเขาออกพอดีนี่ ช่วงนี้ แจ้งมาก็เบิดฤทธิ์ ก็ต้องอยู่หม่องหั้น ก็เป็นเรื่องของคนออกหาอยู่หากินบาด ช่วง 6 โมงแลง พวกนี้เปลี่ยนภพเปลี่ยนภูมินี่ พวกนี้มีแฮงออกมาบาด นั่นนะ แต่มีตาทิพย์นี่เห็นอยู่เยอะแยะอยู่นี่ เต็มไปหมดเลย หาหม่องเกิด โชคดีแล้วเฮาได้เกิดนั่น สิไปเพลิดเพลินอีหยัง พวกเขาหาหม่องเกิดก็บ่อึดตอนนี้ หาคนบ่ได้ก็ไปเกิดนำงัวนำควายนำไก่นำกา ก็ดวงจิตนั่นล่ะ มา หนึ่งดวงจิตนั่นล่ะ หาทั้งตัวไปเกิดเป็นหมาเป็นไก่ คุ้นเคยกับเฮา ก็มาอยู่กับเฮา มาฮักมาแพงเฮาซั่นนะ พี่น้องเก่าเฮานั่นล่ะ เนี่ย ผู้หนึ่งเพิ่นทำงานอนามัยนี่ พ่อตายไปก็เฮ็ดบุญอุทิศให้ ก็ไปบุญนำอาจารย์นั่นล่ะ มื้อคืนมาก็ฝันบาด เงา เงา แมวใหญ่มางอยอยู่หัว อีหล่า พ่อมาแล้ว พ่อมาแล้ว โอ้ คือฝันคักแท้ เปิดประตูลงมาบัดนั่งจะโคอยู่แมวตัวนั้น โอ้ย นำหาลูกตั้งแต่ตายพุ้น ว่าก็สิพ้อ เอาพ่อบัดนี้ ปกติลาวซังแมวแล้ว ลาวคนอนามัยอะ คนย้านขนมันเกิดโรคอะนะ ฮักแพงแมวตัวนั้น เอามาเลี้ยงไว้ แนวกินกับแนวพ่อเจ้าของมักหั่นน่ะ แนวตายเพิ่นโดนเนาะ ลาวละจ่มว่าลาวละนำหาว่าซั่น ว่าซั่น พ่อตายไปเกิดเป็นแมว สิบ่ให้เชื่อจั่งใด๋ล่ะ ฝันก็ฝันคัก คือนั่งคุยกันนี่ ลุกมาบัดนั่งจะโคอยู่กำแพงอีหลีบาด สีเดียวกันเลยกับในฝันน่ะ เอามาเลี้ยง แนวกินกับแนวเพิ่นมักนั่น ภพชาติมันมีหยังว่าสิไปสงสัย อีกผู้หนึ่งบาด เป็นหลวงปู่ หลวงปู่ก็บ่ค่อยได้ภาวนาปานใดบาด ป่วย ป่วยก็บ่มีลูกศิษย์เบิ่ง ลูกไปอุปัฏฐาก มีลูกสาวน้อยผู้หนึ่งหั่น เบิ่งเพิ่นดีดี เฮ็ดนำปู่ผู้นี้ ฮักลูกผู้นี้หลาย ผู้อื่นก็บ่มาเฮ็ดมาแล เขาก็ยาก แต่ว่าฮักลูกสาวหล่านะ พอตายปุ๊บ บัดนี้ จังหวะจั่งใด๋บุนี่ ไปเกิดนำลูกสาวหล่า แล้วก็ท้องขึ้นมา พอตะคลอดออกมา บ่เอิ้นแม่เด้ ในลูกเจ้าของ เหมือนนอนหลับแล้วตื่น ย่างได้ไปท่งนา พอเว้าได้นี่ ค้ำแอวลอกจอก กบบักม่วงแถวนี่ กูบ่ปลูก สูบ่สิได้กินเด้ ว่าซั่น เอ้า ลางเทื่อก็ว่า สวดอิติปิโสได้ เว้าได้ปุ๊บ อิติปิโสภะคะวา อะระหังสัมมาน่ะ ตำหนิติต้องเบิดทุกอย่าง โอ้ย หลวงพ่อ หลวงปู่มาเกิดนำคักๆ ลูกผู้นี้นะ บ่เอิ้นแม่นะ ยังคิดว่าเขาเป็นลูกเจ้าของอยู่นั่นนะ สิ่งที่เห็นชัดคือให้พรได้ สวดอิติปิโสได้ แนวขบแนวฉันแนวกินก็หลวงปู่มักกันล่ะ แต่ว่าใหญ่ขึ้นมาไปโรงเรียนลืม เริ่มลืมบาด เริ่มลืมอันนี้ไป เล่นนำหมู่นั่นนะ สัญญาใหม่เข้าไปนั่น อยู่บ้านเหล่าเจริญนี่ ก็บวชอยู่นำปู่พุทธาล่ะ อาจารย์ก็ได้ บวชใหม่ๆ นั่นนะ สิให้หยิบเป็นตัวเป็นตนมาเบิ่ง สิให้พาไปเบิ่งเฮือนลาวอยู่บ่ เดี๋ยวนี้ ภพชาตินี่ นี่ก็สิเป็นคำตอบมาตอบคำถามพ่อผู้ใหญ่นำนะ เรื่องภพเรื่องชาตินั่นนะ อันแมวมันก็อยู่พุทธลิกนี่เด้นี่ เลี้ยวไปนี่นี่ อนามัยนี่ บ่ไกลเด้นี่ ที่เว้านี่มีตัวบุคคลเด้นี่ แถวๆ นี่ละ เพิ่นห้ามออกสื่อ เฮ็ดบ่ต้องเบลอหน้าซุมื้อนี้นะ แต่เขาไปสารภาพกับอาจารย์อีหลี สิให้อุ้มเป็นตัวไว้ โอ้ย ข้อยเชื่อ บ่ต้องอุ้มมา เรื่องของหมู่นี้ว่าจั่งใด๋ ก็สิมาปล่อยว่าแต่ยากอีกหั้นนะ